선배도 당해봐 좋아하는 여자가 딴 남자 좋아하는 거 바라보는 고통 무슨 수를 써서라도 가질 거야 각오해 내 감정 뻔히 알면서 내 감정 잘하는 거 다 알면서 선배는 입으론 가라고 하면서 눈으론 붙잡았어 근데 착각이야? 한 번 뺏기지 두 번 뺏길 순 없어 나도 너한테 미안한 마음 있었는데 이제 좀 홀가분해질 수 있겠다 돌겠지? 내가 이렇게 말하니까 선배 내가 장담할게 선배 불행해질 거야 분명 그럼 불행 잊어보지 마 놔 이걸로 퉁칠 만큼 내 사랑은 가볍지 않아